హలో వ్యూవర్స్, వెల్కమ్ టు రోబిన్స్ కిచెన్. సో ఈరోజు నేను చేయబోయే రెసిపీ ఏంటంటే మీరు చూస్తున్నారు కదా, బగారా రైస్ ఇంకా చికెన్ రోస్ట్ అనమాట. సో ముందుగా మనం బగారా రైస్ ఎలా చేసుకోవాలో చూద్దాం. బగారా రైస్ అనగానే మనకు నార్మల్గా బాస్మతి రైస్తో చేస్తుంటారు కదా. సో ఈరోజు నేను ఇంట్లో దొరికే నార్మల్ రైస్తో చేస్తున్నాను అనమాట. సో ఫస్ట్ నేను ఒక 2 గ్లాసెస్ రైస్ తీసేసుకొని వాష్ చేసేసుకొని వాటర్ వేసేసి నానబెట్టేసుకున్నాను. నెక్స్ట్ నేను ఒక గిన్నె తీసేసుకొని అందులో ఒక 2 టేబుల్ స్పూన్ నెయ్యి వేసుకున్నాను. ఈ నెయ్యి కొంచెం కరిగిపోయిన తర్వాత ఇందులో మసాలా దినుసులు ఉంటాయి కదా. సో షాజీరా, యాలకులు, లవంగాలు, మిరియాలు, ఇంకా పువ్వు, చెక్క, బగారా ఆకు ఇవన్నిటిని ఆ నెయ్యిలో వేసేసుకొని ఫ్రై చేసుకుందాము. సో ఇవన్నీ నెయ్యిలో లైట్గా ఫ్రై అయిన తర్వాత ఒక 5 to 6 పచ్చిమిర్చి ఉంటుంది కదా, ఆ పచ్చిమిర్చిని మధ్యలో కట్ చేసేసుకొని వేసేసుకొని ఫ్రై చేసుకుందాం కాసేపు. పచ్చిమిర్చి ఫ్రై అయింది కదా, నెక్స్ట్ మనం ఆనియన్ వేసుకుందాం. ఒక నార్మల్ సైజ్ ఉంటుంది కదా, చిన్న సైజ్ ఆనియన్ని ఇలా పొడవుగా కట్ చేసేసుకొని వేసుకొని కాసేపు నెయ్యిలో ఫ్రై చేసుకోండి. సో చూసారు కదా, ఆనియన్ కొంచెం లైట్గా ఫ్రై అయిపోయింది. మరీ ఎక్కువ ఫ్రై చేసుకోవద్దు, మాడిపోతుంది. కొంచెం నార్మల్గా ఫ్రై అయిన తర్వాత అందులో కొన్ని కరివేపాకు వేసుకుందాం. అండ్ నెక్స్ట్ అందులో పుదీనా ఉంటుంది కదా, వాష్ చేసుకొని పుదీనా వేసుకుందాం కొంచెం. సో నెక్స్ట్ అందులో కొత్తిమీర ఉంటుంది కదా, కొత్తిమీర కూడా వేసేసుకుందాం. వీటన్నిటిని ఒకసారి మిక్స్ చేసుకుందాం. సో చూసారు కదా, ఇవన్నీ కొంచెం లైట్గా ఫ్రై అయ్యాయి. నెక్స్ట్ ఇందులో 2 టేబుల్ స్పూన్ జింజర్ గార్లిక్ పేస్ట్ ఉంటుంది కదా, ఫ్రెష్గా మనం గ్రైండ్ చేసుకొని పెట్టుకుంది, అది 2 స్పూన్స్ వేసేసుకుందాం. వేసేసుకొని మొత్తం అవి నీట్గా మిక్స్ చేసేసుకుందాం. సో ఇలా మిక్స్ చేసుకున్న తర్వాత ఇందులో ఒక 2 టేబుల్ స్పూన్ ధనియా పౌడర్ ఉంటుంది కదా, ఆ ధనియా పౌడర్ని ఒక 2 టేబుల్ స్పూన్ వేసుకుందాం. వేసేసుకొని దీన్ని కూడా నీట్గా మొత్తం కలిసేలాగా మిక్స్ చేసుకుందాం. సో నెక్స్ట్ ఇప్పుడు ఇందులోకి నేను 2 గ్లాసెస్ రైస్ వేసాను కదా, 4 గ్లాసెస్ ఆఫ్ వాటర్ తీసుకొని వాటిని వేడి చేసుకున్నాను. వేడి చేసుకున్న వాటర్ ఇందులోకి వేసుకుందాం. సో నెక్స్ట్ మనం ఇందులో 1½ స్పూన్ సాల్ట్ వేసుకుందాం. సాల్ట్ వేసేసుకొని ఆల్రెడీ మనం హాట్ వాటర్ వేసుకున్నాం కాబట్టి వెంటనే కాసేపట్లోనే అది మరిగిపోతుంది అనమాట. సో 1 మినిట్ అలా మూత పెట్టేసుకొని బాయిల్ చేద్దాం వాటర్. సో చూసారు కదా, మొత్తం బాయిల్ అవుతున్నాయి వాటర్. సో నెక్స్ట్ ఇందులో మనం కొంచెం కొత్తిమీర వేసుకుందాం. సో కొత్తిమీర వేసేసుకొని ఒకసారి ఇలా కలుపుకోండి. నెక్స్ట్ మనం పెట్టుకున్నాం కదా రైస్, 2 గ్లాసెస్ రైస్, ఆ రైస్ని కూడా అందులో వేసేసుకుందాం. రైస్ వేసుకున్న తర్వాత నెక్స్ట్ ఒక్కసారి మనం మిక్స్ చేసేసుకొని ఒక 3 మినిట్స్ ఆ రైస్ని ఉడకనిద్దాం. మూత పెట్టేసుకుందాం. సో మూత ఓపెన్ చేసుకొని చూసుకుందాం. చూసారు కదా, రైస్ ఉడుకుతుంది. ఇంకొక 3 మినిట్స్ మనం అలాగే మూత పెట్టేసుకొని బాయిల్ చేద్దాం. మూత ఓపెన్ చేసి చూసుకుందాం ఎలా ఉందో. సో చూసారు కదా, మనకు బగారా రైస్ రెడీ అయిపోయిందండి. సో రైస్ కూడా మనకు చాలా పర్ఫెక్ట్గా వచ్చిందండి. చాలా పుల్లలుగా చాలా పర్ఫెక్ట్గా రెడీ అయిపోయింది. సో మనం చికెన్ రోస్ట్ని నెక్స్ట్ వీడియోలో ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. థ్యాంక్ యూ.